Namaskaram everyone, welcome to our channel Learn with Sindhu. If you are watching our video for the first time, for all the English video lessons from 6th class to 10th class, please do subscribe to our channel. If you feel the content is really useful, please like it and share it with your friends. And friends, thank you. I'm going to explain you a reading from 7th class English from Unit 3, Reading C, The Magic of Silk. It's an interesting story. This is a story from China. So, nenu reading complete ayin tarvata meanings and question and answers kuda explain chestanu. So, please don't skip the video and video chivari varaku chudandi. The Magic of Silk. This is a story from China. A long, long time ago, there lived an old woman in a hut in the forest. Her husband had been killed by a tiger some years ago. She was old and weak. Life was difficult for her and her daughter, Xiu Mi. This is a story from China. Idi China wala story. A long, long time ago, chala kalam kritam, oka old woman, oka forest loni hut lo nivasinchedi. Her husband had been killed by a tiger some years ago, konni samvatsarala kritam, ame husband. టైగర్ చేత చంపబడ్డాడు అంటే ఆమె హస్బెండ్ని ఒక టైగర్ చంపేసింది. షీ వాజ్ ఓల్డ్ అండ్ వీక్. ఆమె చాలా ముసలి ఆవిడ, అలాగే బలహీనమైన వ్యక్తి. లైఫ్ వాజ్ డిఫికల్ట్ ఫర్ హర్ అండ్ హర్ డాటర్ సియు మీ. సో జీవనం చాలా కష్టమైపోయింది తనకి, అలాగే తన కూతురు సియు మీ. ద ప్రైమరీ బ్రెడ్ విన్నర్ అంటే ఆ ఇంటికి కావలసినటువంటి అవసరాలు తీర్చే వ్యక్తి చనిపోవంగానే, అలాగే ఆమె చాలా ఓల్డ్. ఎంగన్నా అయితే ఏదైనా వర్క్ చేసి ఎర్న్ చేయగలదు అని అనుకోవచ్చు, బట్ షీ వాజ్ ఓల్డ్ అండ్ వీక్. కాబట్టి తనకి తన డాటర్కి లైఫ్ చాలా కష్టమైపోయింది. ద నేమ్ ఆఫ్ హర్ డాటర్ ఈజ్ సియు మీ. సియు మీ డిడ్ ఆల్ ద కుకింగ్ అండ్ క్లీనింగ్ హర్ సెల్ఫ్. షీ ఆల్సో లుక్డ్ ఆఫ్టర్ ద సిల్క్ వార్మ్స్ ఇన్ దేర్ గార్డెన్. ద వార్మ్స్ గేవ్ దెమ్ ఫైన్ థ్రెడ్ టు మేక్ బ్యూటిఫుల్ సిల్క్. సియు మీ సోల్ ద సిల్క్ టు ట్రావెలర్స్ ఇన్ ద విలేజ్ మార్కెట్. In this way, she got enough money to buy food and other things. Xiu Mi did all the cooking and cleaning herself. So, cooking, cleaning, anta Xiu Mi ne chesedi. She also looked after the silkworms in their garden. Silkworms ante pattupurugulu. Vala garden loni pattupurugulanu kuda jagrataga chusukunedi. The worms gave them fine thread to make beautiful silk. Aa pattupurugula nunchi vachetatuvanti daramto వాళ్ళు బ్యూటిఫుల్ సిల్క్, అందమైన పట్టు దారాన్ని తయారు చేసి, సియు మీ సోల్ ద సిల్క్ టు ట్రావెలర్స్ ఇన్ ద విలేజ్ మార్కెట్. తీసుకెళ్ళి సియు మీ విలేజ్ మార్కెట్లోని ట్రావెలర్స్కి అమ్మేది. ఇన్ దిస్ వే, ఈ విధంగా షీ గాట్ ఎనఫ్ మనీ టు బై ఫుడ్ అండ్ అదర్ థింగ్స్. వాళ్ళ ఫుడ్కి, మిగతా అవసరాలకి కావాల్సిన డబ్బుని వాళ్ళు సంపాదించుకునేవారు. వన్ డే యాజ్ సియు మీ వాజ్ రిటర్నింగ్ హోమ్, ఇట్ స్టార్టెడ్ టు రెయిన్ హెవీలీ. It was getting dark too. Xiu Mi ran into the first hut she saw. The door was open and there was no one inside. One day, oka roju, as Xiu Mi was returning home, Xiu Mi intiki tirigi vastu unte, it started to rain heavily. Heavyga varsham padatam start ayindi. It was getting dark. Chikati padutondi kuda. Xiu Mi ran into the first hut she saw. ఎదురుగా కనపడిన మొదటి హట్ అంటే గుడిసెలోకి సియు మీ వెళ్ళింది. ద డోర్ వాజ్ ఓపెన్, డోర్ ఓపెన్లోనే ఉంది. దెర్ వాజ్ నో వన్ ఇన్సైడ్, లోపల ఎవ్వరూ లేరు. ఇజ్ ఎనీబడి ఇన్, షీ కాల్డ్ లౌడ్లీ అగైన్ అండ్ అగైన్, బట్ దెర్ వాజ్ నో రిప్లై. ఇజ్ ఎనీబడి ఇన్, ఎవరైనా ఉన్నారా లోపల అని తను అగైన్ అండ్ అగైన్ మళ్ళీ మళ్ళీ లౌడ్లీ గట్టిగా పిలిచింది, బట్ దెర్ వాజ్ నో రిప్లై. కానీ రిప్లై రాలేదు, ఎవరు సమాధానం చెప్పలేదు. సియు మీ లుక్డ్ అరౌండ్ ద హట్. ద ఫ్లోర్ వాజ్ వెరీ డర్టీ. బౌల్స్ అండ్ పాట్స్ వర్ లెఫ్ట్ అన్వాష్డ్. సియు మీ స్వెప్ట్ ద ఫ్లోర్ అండ్ వాష్డ్ ఆల్ ద బౌల్స్ అండ్ పాట్స్. సియు మీ లుక్డ్ అరౌండ్ ద హట్, గుడిసెలో చుట్టూ చూసింది. ద ఫ్లోర్ వాజ్ వెరీ డర్టీ, నేల అంతా చాలా మురికిగా ఉంది. బౌల్స్ అండ్ పాట్స్ వర్ లెఫ్ట్ అన్వాష్డ్, అక్కడ ఉన్న గిన్నెలు కడవలు ఇవన్నీ కూడా శుభ్రం చేయకుండా, వాష్ చేయకుండా అలాగే వదిలేశారు.
Sivumi swept the floor. Swept the floor ante illu oochi. And washed all the bowls and pots. Aa bowls annintini shubhranga kadigindi. By the time she had finished, the hut was as clean as a new one. By then, the rain had stopped too. I had better go home, she said to herself. Mother will be worried. By the time she had finished, tanu aa work anta complete chese time ki, the house was as clean as a new one. Aa illu kotta danila shubhranga merisipothu undi. By then, the rain had stopped too. Aa samayaniki varsham kuda ఆగిపోయింది. ఐ హ్యాడ్ బెటర్ గో హోమ్ షీ సెట్ టు హర్ సెల్ఫ్ తనలో తాను అనుకుంటుంది ఇంకా నేను ఇంటికి వెళ్ళడం మంచిది. మదర్ విల్ బీ వర్రీడ్ అమ్మ టెన్షన్ పడుతూ ఉంటుంది అని అనుకుంది. ఎవరు? సూమి. యాజ్ షీ వాక్డ్ అవుట్ ఆఫ్ ద హట్ షీ సా ఎ స్ట్రేంజ్ ఓల్డ్ మ్యాన్ హిజ్ లాంగ్ బీర్డ్ రీచ్ డౌన్ హిజ్ వేస్ట్ హీ లుక్డ్ అబౌట్ 100 years ఓల్డ్ ద ఓల్డ్ మ్యాన్ లుక్డ్ అట్ సూమి అండ్ స్మైల్డ్ యాజ్ షీ వాక్డ్ అవుట్ ఆఫ్ ద హట్ ఆమె బయటికి వచ్చేసరికి షీ సా ఎ స్ట్రేంజ్ ఓల్డ్ మ్యాన్ ఒక స్ట్రేంజ్ ఓల్డ్ మ్యాన్ కొత్తగా కనిపించేటటువంటి ఒక ముసలి వ్యక్తిని చూసింది. హిజ్ లాంగ్ బియర్డ్ రీచ్డ్ డౌన్ హిజ్ వేస్ట్ పొడవైనటటువంటి తన బియర్డ్ తన గడ్డం పిక్చర్లో చూపించినట్లుగా తన నడుం వరకు ఉంది. హీ లుక్డ్ అబౌట్ 100 years ఓల్డ్ చూస్తుంటే 100 సంవత్సరాల వ్యక్తిలాగా అనిపిస్తున్నాడు. ద ఓల్డ్ మ్యాన్ లుక్డ్ అట్ సూమి అండ్ స్మైల్డ్ ఆ ఓల్డ్ మ్యాన్ సూమి వైపు చూసి నవ్వాడు. అంకుల్ షీ సెట్ ఐ వెంట్ ఇన్ టు ద హట్ బికాస్ ఇట్ వాజ్ రైనింగ్ ఐ హోప్ యూ డోంట్ మైండ్ అంకుల్ ఐ వెంట్ ఇన్ టు ద హట్ బికాస్ ఇట్ వాజ్ రైనింగ్ వర్షం పడుతుంటే నేను లోపలికి వచ్చాను లోపలికి వెళ్ళాను ఐ హోప్ యూ డోంట్ మైండ్ మీరేం అనుకోరని నేను అనుకుంటున్నాను అని సూమి ఆ ఓల్డ్ మ్యాన్తో చెప్పింది. నాట్ ఎట్ ఆల్ యంగ్ గర్ల్ replied the old man. His eyes fell on the clean floor and on the bowls and pots. Did you clean the hut for me? Not at all, young girl. Ledamma, nenu assalu em anukovatledu. His eyes fell on the clean floor and on the bowls and pots. Atadi choopu neatga clean ga unnatatuvanti aa floor paina alage shubram chesinatuvanti aa bowls pots veeti paina padindi. Did you clean the hut for me? Na kosam ee hut anta clean chesava ani adigadu. Yes, answered Sumi. Let me help you into the hut. The old man was very happy. You are a very kind girl, he said. I must give you a present. Yes, avunandi an cheppi Sumi, let me help you into the hut. Randi lopalki nen meek help chestanante musali vallani pattukoni lopalki teeskostaru kada alaga adani chethini pattukoni lopalki teeskuravalani anukundi. The old man was very happy. ఆ అమ్మాయి యొక్క దయాగుణం చూసి ఓల్డ్ మ్యాన్ చాలా సంతోషపడ్డాడు. యు ఆర్ ఎ వెరీ కైండ్ గర్ల్ హీ సెడ్ నువ్వు చాలా దయ కలిగినటువంటి అమ్మాయివి. ఐ మస్ట్ గివ్ యూ ఎ ప్రజెంట్ నీకు నేను ఏదో ఒక బహుమతి ఇవ్వాలి అని ఓల్డ్ మ్యాన్ సూమితో అన్నాడు. హీ టుక్ అవుట్ ఎ పెయిర్ ఆఫ్ సిజర్స్ అండ్ కట్ ఆఫ్ ఎ లిటిల్ ఆఫ్ హిజ్ లాంగ్ వైట్ బియర్డ్ హీ పుట్ ఇట్ ఇన్ ఎ పీస్ ఆఫ్ ఓల్డ్ క్లాత్ టైడీడ్ అప్ అండ్ గేవ్ ద బండిల్ టు హర్ He took out a pair of scissors. Kattara teeskoni tana long white beard lo nunchi koncham cut chesi danini oka old cloth lo oka piece of old cloth lo unchi gave the bundle to her. Aa mootenu aa ammai ki ichchadu. Do not give it to anyone, said the old man. Open it when you get home. Do not give it to anyone. Dinini evariki ivvaddu. ఓపెన్ ఇట్ వెన్ యూ గెట్ హోమ్ నువ్వు ఇంటికి వెళ్ళిన తర్వాత ఓపెన్ చెయ్యి అని ఓల్డ్ మ్యాన్ సూమితో చెప్పాడు. సూమి థ్యాంక్డ్ హిమ్ అండ్ వెంట్ హోమ్. హర్ మదర్ వాజ్ వెరీ గ్లాడ్ టు సీ సూమి సేఫ్. సూమి టోల్డ్ హర్ మదర్ అబౌట్ ద ఓల్డ్ మ్యాన్. సూమి థ్యాంక్డ్ హిమ్ అండ్ వెంట్ హోమ్. సూమి అతనికి థ్యాంక్స్ చెప్పి ఇంటికి వెళ్ళింది. హర్ మదర్ వాజ్ వెరీ గ్లాడ్ టు సీ సూమి సేఫ్. సూమి సేఫ్గా వచ్చినందుకు వాళ్ళమ్మ చూసి చాలా సంతోషపడింది. Sumi told her mother about the old man. Our old man gurinchi tana ammato Sumi cheppindi. Sumi opened the bundle to show her mother the old man's white beard. Sumi a old man's white beard chupinchadaniki bundle ni open chesindi. To their surprise, they saw the finest silk thread in the whole of China.
ఆశ్చర్యంగా వారికి ఏం కనిపించింది ఆ బండిల్లో అంటే, ద ఫైనెస్ట్ సిల్క్ థ్రెడ్ ఇన్ ద హోల్ ఆఫ్ చైనా. చైనా మొత్తంలోనే ఫైనెస్ట్ సిల్క్ థ్రెడ్, అత్యంత నాణ్యమైనటువంటి పట్టుదారం కనిపించింది. దే బిగాన్ టు వీవ్ విత్ ద సిల్క్ థ్రెడ్, ఆ పట్టుదారాన్ని నేయడం స్టార్ట్ చేశారు. వెన్ దే హ్యాడ్ ఫినిష్డ్ వీవింగ్, దే హ్యాడ్ మేడ్ ద ఫైనెస్ట్ సిల్క్ దే హ్యాడ్ ఎవర్ సీన్. ఆ పట్టుదారంతో నేసిన తర్వాత చూస్తే అంత ఫైనెస్ట్ సిల్క్ వాళ్ళు ఇంతకుముందు ఎప్పుడూ కూడా చూసి ఉండలేదు. అండ్ దే నోటీస్డ్ దట్ ద బండిల్ ఆఫ్ సిల్క్ థ్రెడ్ స్టిల్ రిమైండ్ ఎగ్జాక్ట్లీ ద సేమ్ సైజ్ యాజ్ బిఫోర్. ఇంకా వాళ్ళు గమనించింది ఏంటంటే, వాళ్ళు ఆ బండిల్లో నుంచి సిల్క్ థ్రెడ్ని తీసి వీవింగ్ చేసిన తర్వాత కూడా ఆ సిల్క్ థ్రెడ్ బండిల్ యొక్క సైజు ఏమాత్రం తగ్గలేదు. వీళ్ళు ఆ సిల్క్ థ్రెడ్ని తీసి వీవింగ్ చేయకముందు ఎంత ఉందో, వీవింగ్ చేసిన తరువాత కూడా బండిల్ యొక్క సైజ్ అలాగే ఉంది. న్యూస్ ఆఫ్ దేర్ వండర్ఫుల్ సిల్క్ స్ప్రెడ్ ఫార్ అండ్ వైడ్, వీళ్ళ వండర్ఫుల్ సిల్క్కి సంబంధించిన న్యూస్ అక్కడ ఇక్కడ చేరిపోయింది. ద ఓల్డ్ విమెన్ అండ్ హర్ డాటర్ బికేమ్ ఫేమస్ అండ్ లివ్డ్ హ్యాపీలీ ఎవర్ ఆఫ్టర్. ఆ ఓల్డ్ విమెన్, తన డాటర్ అయిన సుమి ఫేమస్ అయ్యారు. అప్పటి నుండి వాళ్ళు చాలా సంతోషంగా నివసించడం స్టార్ట్ చేశారు. యాక్చువల్లీ ఈ స్టోరీ నుంచి, ఈ లెసన్ నుంచి మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, వన్ షుడ్ నో దట్ అన్సెల్ఫిష్ సర్వీస్ ఫెచెస్ ఎ పర్సన్ ఫేమ్ యాజ్ వెల్ యాజ్ హ్యాపీనెస్. అన్సెల్ఫిష్ సర్వీస్, నిస్వార్థంగా సేవ చేస్తే, ఈ అమ్మాయి వర్షం నుంచి తలదాచుకోవడానికి హట్లోకి వెళ్ళింది. వెళ్ళిన తర్వాత అక్కడ ఫ్లోర్ డర్టీగా ఉంది, బౌల్స్ తర్వాత పాట్స్ అన్నీ కూడా వాష్ చేయకుండా వదిలేశారు. వై షీ హ్యాడ్ టు డూ దట్, ఎందుకు తను అవన్నింటినీ క్లీన్ చేసి నీట్గా పెట్టాలి? సో తను అలా అనుకోలేదు. ఒక వర్క్ సెల్ఫిష్నెస్ లేకుండా అన్సెల్ఫిష్గా ఎదుటి వాళ్ళకి సహాయం చేయాలి, ఎవరో అలా వదిలేశారు దాన్ని నీట్గా ఉంచుదాము, వాళ్ళకి హెల్ప్ చేద్దాం అనేటటువంటి ఉద్దేశంతో తన కైండ్ హార్ట్తో నిస్వార్థంగా ఆ అమ్మాయి సర్వీస్ చేసింది. అందుకే ఆ అమ్మాయికి రిటర్న్ గిఫ్ట్ ఆ గాడే ఇచ్చాడు అనేటటువంటి విషయం మనము అర్థం చేసుకోవచ్చు అన్నమాట. దిస్ ఈజ్ అబౌట్ ద మ్యాజిక్ ఆఫ్ సిల్క్. లెట్ సీ ద మీనింగ్స్. ఎనఫ్, సఫిషియంట్, సఫిషియంట్, హెవీలీ, ఇన్ లార్జ్ అమౌంట్స్, లౌడ్లీ, నాయిసీ, డర్టీ, అన్క్లీన్, స్వెప్ట్, క్లీన్డ్, వర్రీ, ఫీలింగ్ అన్హ్యాపీ, స్ట్రేంజ్, అన్యూజువల్, రీచ్డ్, అరైవ్డ్ అట్ ఏ ప్లేస్, పీస్, ఎ బిట్, వేస్ట్, ద పార్ట్ ఆఫ్ ద హ్యూమన్ బాడీ విచ్ ఈజ్ ఇమ్మీడియట్లీ బిలో ద రిబ్. రిబ్ పక్కటెముకలకి కిందుగా ఉన్నటటువంటి హ్యూమన్ బాడీ యొక్క పార్ట్నే వేస్ట్ అంటారు. బండిల్, ఎ నెంబర్ ఆఫ్ థింగ్స్ బౌండ్ టుగెదర్, ఎ నెంబర్ ఆఫ్ థింగ్స్ బౌండ్ టుగెదర్. సర్ప్రైజ్, వండర్. నోటీస్డ్, అబ్జర్వ్డ్. ఎగ్జాక్ట్లీ, కరెక్ట్లీ. ఫార్ అండ్ వైడ్, టు డిస్టెంట్ ప్లేసెస్. లెట్ సీ ద క్వశ్చన్ అండ్ ఆన్సర్స్. అండ్ ద ఫస్ట్ క్వశ్చన్, హూ డూ యూ థింక్ ద ఓల్డ్ మ్యాన్ ఈజ్? ఆ ఓల్డ్ మ్యాన్ ఎవరనుకుంటున్నారు? జస్టిఫై యువర్ ఆన్సర్స్. ద ఓల్డ్ మ్యాన్ మైట్ బీ అన్ ఏంజల్ ఆర్ ఎ మెసెంజర్ ఫ్రమ్ గాడ్. ఆయన దేవదూత అయినా అయ్యుండొచ్చు, ఒక ఏంజల్ అయినా అయ్యుండొచ్చు. సో హీ హెల్ప్డ్ ద గర్ల్ హూ వాజ్ హెల్ప్ఫుల్ అండ్ వెరీ పువర్. హీ గేవ్ హర్ ద ప్రైజ్ ఫర్ హర్ గుడ్ డీడ్. ఆ అమ్మాయి పూర్, అలాగే చాలా మంచి అమ్మాయి కాబట్టి ఆ అమ్మాయికున్న క్వాలిటీస్కి ఒక బహుమతిగా ఆ అమ్మాయికి అలా ఓల్డ్ మ్యాన్ హెల్ప్ చేశాడు అని మనం అనుకోవచ్చు. డూ యూ బిలీవ్ ఇన్ మిరాకిల్స్? డూ యూ థింక్ దట్ మ్యాజిక్ అండ్ మిరాకిల్స్ ఆర్ ద సేమ్? సో ఈ మిరాకిల్స్ని మీరు నమ్ముతారా? మ్యాజిక్, మిరాకిల్ ఇవి రెండు సేమేనా? ఐ వాంట్ టు నో యువర్ ఒపీనియన్. సో వీటికి ఆన్సర్ నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ ఇఫ్ యూ వర్ సీ మీ, హౌ వుడ్ యూ ఫీల్?
మీరే కనుక సివ్ మీ అయితే ఎలా ఫీల్ అవుతారు? ప్రాబబ్లీ వీ వుడ్ హ్యావ్ ఫెల్ట్ వెరీ హ్యాపీ. మనం చాలా హ్యాపీగా ఫీల్ అవుతాం కదా. సో దిస్ ఈజ్ అబౌట్ ద మ్యాజిక్ ఆఫ్ సిల్క్ అండ్ ద మీనింగ్స్ అండ్ ద క్వశ్చన్ అండ్ ఆన్సర్స్. సో మిరాకిల్స్ని మీరు నమ్ముతారా లేదా మ్యాజిక్ మిరాకిల్స్ రెండు సేమా అనేది మీరు చెప్పాలి, నేను ఆన్సర్ ఇవ్వకూడదు. సో ఐఎమ్ ఎక్స్పెక్టింగ్ యూ టు కామెంట్ యువర్ ఒపీనియన్. సో చిల్డ్రన్, విల్ సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. అంటిల్ దెన్ టేక్ కేర్, బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ద ఛానల్ అండ్ ప్రెస్ ద బెల్ ఐకాన్ టు గెట్ ఆల్ ద లేటెస్ట్ నోటిఫికేషన్స్. థ్యాంక్ యూ, బాయ్, టేక్ కేర్.